จิตเด้ ฐานที่ตั้งแห่งจิตนี่สำคัญมาก เป็นเรื่องใหญ่ เป็นเรื่องที่ต้องเอาใจใส่ ถ้าคนบ่ฮู้จักฐาน มันก็เลื่อนลอย ใส่แต่ซื่อมัน เฮ็ดสมาธิอยู่ ทำสมาธิอยู่ ภาวนาอยู่ เลื่อนลอย ฉะนั้นคำว่าฐานที่ตั้งแห่งจิตจึงเป็นเรื่องใหญ่ เป็นเรื่องสำคัญ เป็นเรื่องที่ต้องทำความเข้าใจ ซึ่งศัพท์บาลีต่างๆ ที่เฮาก็บ่เข้าใจ เพิ่นว่าปฐมฌาน เพ่งอยู่ในปฐมฌาน วิตกวิจารปีติสุขเอกัคคตา เพ่งอยู่ในทุติยฌาน ปีติสุขเอกัคคตา เพ่งอยู่ในตติยฌาน สุขเอกัคคตา จั่งซี้เฮาสิบ่เข้าใจ ทีนี้ถ้าผู้ใดทำความเห็นให้ตรงกับความรู้สึกที่เจ้าของให้มันเป็นเด้อ ฐานที่ตั้งแห่งจิตนี่เป็นเรื่องสำคัญ เฮาต้องฮู้จัก คือสติปัฏฐานนี่ สติแปลว่านึก ปัฏฐานะนี่แปลว่าตั้งลง หยั่งลง หรือตั้งมั่นอยู่ในเฉพาะที่แห่งกายอย่างใดอย่างหนึ่ง จึงเรียกว่าสติปัฏฐานสี่ กาย เวทนา จิต ธรรม ที่นี่เฮาสิตั้งไว้ตรงฐานใดของกาย บัดนี้เพิ่นรวม เพิ่นจนย่อลงให้เฮา ลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง บางคนก็ตั้งไว้ตรงที่เฉพาะลมหายใจ แต่ว่าคนที่อยู่ในอานาปานสติ โดยจับกายเวทนาจิตธรรมนี่ หรือสติปัฏฐานนี่ มันบ่แม่นแค่ว่าตั้งอยู่เพียงแค่ลมหายใจ หรือหยุดอยู่ หรือคำว่าทำความรู้สึกอยู่จุดหนึ่ง จุดเดียว จุดใดจุดหนึ่ง ณ จุดเดียว ทำความเข้าใจให้ดีเด้อ จุดเดียว จุดใด จุดลมหายใจ แต่ว่าเลยจากลมหายใจแล้ว มันก็มีความรู้สึกอีกอันหนึ่งที่มันเกิด ที่เอิ้นว่าปีติ วิตก วันนี้คำว่า อธิบายคำว่าฌาน วิตก วิจาร ปีติ สุข เอกัคคตา ในเมื่อเฮาตั้งฐานที่มั่นแห่งจิต เอาตรงไว้ที่รู้สึกกับลมหายใจเข้า ลมหายใจออก นี่ ตั้งไว้ในฐานแห่งลมแล้ว นี่ฐานที่ตั้งแห่งจิต ตั้งไว้ในฐานแห่งลมแล้ว ประคองไว้ บ่คิดถึงสิ่งอื่น คำว่าอาการปีติจะเกิด ปีติเกิด ปีติมีห้าอย่าง ขุททกาปีติ ขนคิงลุก ขนลุกขนพองสยองเกล้า ขณิกาปีติ จิตอิ่มเอิบเบิกบานปลื้มน้ำตาไหล นี่ปีติที่สอง ผรณาปีติ มีความรู้สึกร่างกายนี่โยกซ้ายโยกขวาโยกหน้าโยกหลัง ปีติที่สี่ โอกกันติกาปีติ มีแสงสว่างเกิดขึ้น ดุจดังว่าสายฟ้าแลบ นั่นคือบาลีเพิ่นเขียนไว้ แต่ว่าประสบการณ์จริงๆ ความจริงมันมีกว่านั้น ปีติที่ห้า อุพเพงคาปีติ ทำให้กายดุจดังว่าลอยขึ้น ดุจดังว่าลอยขึ้น หรือทำให้กายดุจดังว่าพองขึ้น แต่ที่นี่มันกระสับกระส่าย เฮาอาจจะสับสน จักสิเอาอันใดกันแน่ อีกอย่างหนึ่งโดยความตัวเองบ่ได้ศึกษาให้เกิดความเข้าใจ ฉะนั้น ณ สถานที่แห่งนี้ เฮาจึงให้ทำสมาธิแบบลืมตา สมาธิลืมตา โดยเฮาจะต้องจับหรืออยู่ ณ ความรู้สึกเดียว ให้เป็นฐานที่ตั้งแห่งจิต เรียกว่าจุดเดียว ความรู้สึกเดียว ตรงกลางระหว่างคิ้วหรือหน้าผากนี่เอง เฮาจึงมาตั้งตรงนี้เอาไว้ เพื่อให้เกิดความตั้งมั่น ตั้งมั่นนี่คือความคิดเฮาบ่ออกไป เขาจะเอิ้นว่าจิตส่งออกนอก นั่นหมายความว่า ความคิดบ่ไปคิดถึงบุคคลที่เฮาเคยรู้จัก ผัว เมีย ลูก หลาน พ่อ แม่ สัตว์เลี้ยง และทรัพย์สินต่างๆ ด้วยวัตถุต่างๆ ถ้าทุกคนตั้งใจว่าเราจะอยู่ ณ ฐานเดียว ทีนี้เฮาจึงมาฝึกเอาสมาธิมืนตา ฝึกเอา ใส่สมาธิมืนตาเพื่อความสืบต่อเนื่อง ให้มันต่อเนื่อง คือวิธีฝึกของเฮาคือเหลือบตาดูปลายจมูก แล้วหายใจเข้าออก แล้วทำความรู้สึก คือความคิดนี่อย่าไปตามลมเข้าท้อง บ่ต้องตามลมเข้า ลมเย็นที่คอ ลมเย็นที่ตรงกลางระหว่างอก หรือว่าเข้าไปถึงท้องแล้วพองยุบ แล้วก็ค่อยปล่อยลม ความคิดนี่มันหลาย บัดนี้เน้นเอาความคิดของเฮานี่ วิตกนี่ อยู่เฉพาะกับลม ความรู้สึก เอาอยู่เฉพาะเพียงแค่ความรู้สึกตรงกลางหน้าผาก นึบนึบนึบ นิ่มๆ หน่วงๆ นะ คือนิ่มๆ หน่วงๆ อยู่เฉพาะตรงนี้ จับเอาจุดเดียว ความรู้สึกเดียวนะ นี่เอิ้นว่าปฐมฌาน หรือ ซื่อภาษาเฮาเอิ้นว่า จับอยู่ในฐานที่ตั้งแห่งจิต ฐานเดียวซะก่อน ลมหายใจกับความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางระหว่างหน้าผาก หรือคิ้วนั่นแหละ เรียกว่าปฐมฌาน จนเกิดความเคยชินซะแล้ว ยืนก็รู้ทำได้ ยืนก็ เดินก็ทำได้ คือว่าเดินจงกรม เดินจงกรมก็เดินทำสมาธิ เดินทำให้จิตตั้งมั่นนั่นเองนะ ตั้งตรงไหน ตั้งตรงลมกับความรู้สึกตรงกลางระหว่างหน้าผากเฮาเอง ตั้งตรงนี้ เดินปฐมฌานก็คล่อง ยืนปฐมฌานก็คล่อง ยืนเดินนั่งนอนคล่องเบิด ต่อมา ถ้ามันคล่องแล้ว เฮาสิบ่ได้คิดถึงแม้กระทั่งลมหายใจ เวลาเฮา ความคิด คือบ่คิดถึงสิ่งใดสิ่งหนึ่งเลย บุคคลสัตว์สิ่งของ ความรู้สึกสิเกิดขึ้นเอง ตรงที่กลางระหว่างคิ้ว นั่นแหละเรียกว่าจับฐานที่ตั้งแห่งจิตให้มั่น อันนี้เป็นเครื่องอยู่ เป็นวิหารธรรม ทรงอยู่ รักษาเอาไว้ในความรู้สึกอันเดียว เป็นความคิดของเฮา มันสิบ่ไปหาบุคคลสัตว์สิ่งของที่รู้จัก อย่าหนีจากฐาน ถ้าหนีจากฐาน หมายถึงคำว่าหนีน่ะ หมายถึงความคิด คิดถึงคนนั้นคนนี้ เพราะว่าเฮาบ่รู้จักฐาน คำว่าฐานที่ตั้งแห่งจิตนี่ คือความรู้สึกเดียว บัดนี้ หน่วงหน่วง นิ่มนิ่มหน่วงหน่วง อยู่ตรงกลางคิ้วกลางหน้าผากนี่ แม้นต่อไปมันจะเคลื่อนขึ้นบนหัว ความรู้สึกหน่วงหน่วงอยู่กลางหน้าผากเฮานี่ หน่วงหน่วงนี่ บางทีมันก็เกิดขึ้นบนหัว เป็นนึบนาบนึบนาบ เหมือนกับเอามือซาว ซาวหนังหัวเฮานี่แหละ ซาวนิ่มๆ ไป เฮาก็ทำความรู้สึกอยู่ตรงนี้ บ่ต้องคิดว่ามันคือหยังเป็นหยัง เพราะความรู้สึกนี้จะเคลื่อนไปในกาย มันบ่หนีออกจากกาย นี่ กาย เวทนา จิต จิต เวทนา กาย จิตกับผู้รู้ ผู้รู้กับจิตกะ คำว่าจิตกะรู้สึกนั่นแหละ จิตวิญญาณเลยเอิ้นว่ารู้สึกโต ทำความรู้สึกอยู่ในเฉพาะ ทำรู้สึกนิ่มนวลบนหัวมั่ง นิ่มนวลกลางหน้าผากมั่ง แม้นบางครั้งมันก็เกิดขึ้นท่ามกลางระหว่างอก ก็ให้รู้สึก อย่าหนีจากฐาน ฐานคือกายนี่เอง อย่าหนีจากเวทนา เวทนาคือความรู้สึกที่มันเกิดในกายนี่เอง นี่แหละ เกิดในกาย นิ่มนวลกลางหน้าผาก นิ่มนวลที่หัว นิ่มนวลตรงระหว่างท่ามกก กายเวทนาจิต เวทนากาย บัดนี้เพิ่นก็ใช้คำว่าสติคือหยัง สติก็คือนึกถึงนั่นแหละ แต่ว่าถ้าเฮาจับจุดตรงนี้ได้แล้ว นึกหรือบ่นึกก็ซ่างมัน มันสิอยู่ของมัน ท่ามกลางอกมั่ง ท่ามกลางระหว่างคิ้วมั่ง กลางหน้าผาก หรือท่ามกลางหัวมั่ง นี่เอิ้นว่าฐานที่ตั้งแห่งจิตเป็นสิ่งสำคัญ ฐานที่ตั้งแห่งความรู้สึกตัว เพิ่นเลยเอิ้นว่าจิตหนึ่งก็ใช่ จุดหนึ่งก็ใช่ ณ จุดใดจุดหนึ่งในเรือนแห่งกาย เอิ้นวิหารธรรมก็ว่า เรือนแห่งความรู้สึกก็ว่า นั่นแหละ เฮาสิเกิดความสงบท่ามกลางระหว่างผู้คนมากมาย เพราะว่าเฮาฝึกมัน ฝึกมันบ่ให้มันไปคิดนำบุคคลที่เฮารู้จัก บุคคล สัตว์ สิ่งของ ต่อมาบุคคลที่เฮาบ่รู้จักก็ซ่าง เปรียบเทียบคือเฮาไปตามตลาด หมู่ภิกษุสงฆ์ไปบิณฑบาต เฮาสิทำเฉพาะความรู้สึกอยู่ในกาย อยู่ในกาย ณ จุดใดจุดหนึ่ง บางองค์เพิ่นก็อยู่ตรงกลางระหว่างหน้าผาก หน่วงๆ บางองค์เพิ่นก็อยู่บนหัว บางองค์เพิ่นก็อยู่ระหว่างท่ามกลางอก แม้นตาจะเห็นอยู่บุคคลสัตว์สิ่งของ แม้นหูจะได้ยินอยู่เสียงรถ แม้นจมูกจะได้กลิ่นอยู่ กลิ่นที่เขาเฮ็ดอาหาร เฮ็ดอาหาร หรือเหม็นหรือหอม หรือสารพัด ตา หู จมูก ลิ้น กาย มันมีหน้าที่รับสัมผัสต่างๆ อันนั้น ตาเห็นรูป หูได้ยินเสียง จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสร้อนหนาว แต่จิตไม่คิดไม่นึก อยู่เฉพาะความรู้สึกในกาย ณ จุดใดจุดหนึ่ง และคำว่าละ คำว่าปล่อย คำว่าว่าง คือไม่นำสิ่งที่ตา หู จมูก ลิ้น กาย เห็นนั่นแหละ ได้ยิน ได้ฟัง ได้เห็น เข้ามาคิดมานึก แต่ทำความรู้สึกอยู่ในเฉพาะเพียงในกาย ละโดยบ่ได้ละดอก ละคือไม่นำสิ่งทั้งหลายเหล่านั้น รูป รส กลิ่น เสียงนั้น มาคิด เมื่อบ่นำสิ่งทั้งหลายเหล่านั้นมาคิด ความรู้สึกคือเวทนาอันเป็นของภายในเลย พอใจกับไม่พอใจ พอใจกับไม่พอใจเกิดขึ้นไม่ได้ เรียกว่าอารมณ์ที่ยังข้องอยู่ไม่มี จึงไม่ข้องอยู่ เพราะไม่คิด อาสวักขยะนี่ เฮาบ่นำสิ่งทั้งหลายที่สมควรทิ้ง หรือเฮาบ่นำสิ่งทั้งหลายมาคิด อันเกิดจากรูป จากรส จากกลิ่น จากเสียง อาสวักขยญาณ นี่เป็นแค่ชื่อมัน แท้จริงความ เฮาบ่นำสิ่งที่เป็นรูป รส กลิ่น เสียง เข้ามาคิดนั่นเอง เมื่อบ่เข้ามาคิดแล้ว อารมณ์ความรู้สึกในความยินดีพอใจ และไม่พอใจย่อมเกิดขึ้นไม่ได้ เมื่อเกิดขึ้นไม่ได้ ความรู้สึกเกิดขึ้นไม่ได้ ภพก็ดับ เหตุอยู่เพียงแค่นี้ บ่ต้องไปคาดหวังคาดคะเนเอาผลอิหยังใดๆ ทั้งสิ้นกับมัน ถ้าผู้ใดฝึกเอาแค่ปฐมฌานหรือทุติยฌานแค่นี้ ต่อไปมันสิเลื่อนไปเองของมัน เลื่อนบ่เลื่อนก็ช่างมัน บ่ต้องไปคาดคะเนอิหยัง เวลาเฮาทำงาน เวลาเฮา หมู่พระภิกษุทั้งหลายกวาดตาดจั่งซี้ กวาดตาดก็อยู่ในความรู้สึกโต บ่ได้ให้ไปอยู่ใน บ่ให้เอาความคิดไปไว้กับใบไม้ เศษไม้ ดิน เอาความรู้สึกไว้นี่ มันเห็นโดยสัญชาตญาณของมันอยู่ พวกใบไม้ เศษไม้ ดิน หรือความสกปรกต่างๆ มันก็กวาดไปของมันเองนี่ แต่ความรู้สึกไม่เคลื่อนออกจากกาย น่วงๆ บนหัวมั่ง น่วงๆ หน้าผากคิ้วมั่ง บางองค์ก็น่วงๆ เวิ้งๆ ว่างๆ ระหว่างท่ามกลางอกมั่ง เฮ็ดอยู่แค่นี้ละแล้ว ละแล้ว ละคือไม่นำสิ่งทั้งหลายที่ตา หู จมูก ลิ้น กาย กระทบสัมผัสเข้ามาคิด ความรู้สึกในความพอใจและไม่จะเกิดขึ้นไม่ได้ จึงเรียกว่าอาสวะนี่ ก็ความรู้สึกที่ยังข้องอยู่เด้ ถ้ามันไม่มีความรู้สึก มันก็ไม่ข้องอยู่ เพราะว่ามันไม่คิด เข้าใจบ่ล่ะ มันไม่คิด อารมณ์เกิดบ่ได้ นี่ภพดับแล้วเด้ ส่ำนั้น นั่นแหละ บ่ต้องไปอิหยังมาก ให้เข้าใจ เป็นหยังคือให้ทรงฌาน เจริญฌาน ด้วยการจับจุดอุณาโลมมั่ง มันเป็นฌานสอง เพ่ง หรือทำความรู้สึกอยู่ ณ จุดใดจุดหนึ่ง ปราศจากความคิดนึก ด้วยฌานสอง เพิ่นเอิ้นว่าปีติสุขเอกัคคตานี่ เฮ็ดอยู่แค่นี้ เฮาสิรู้เท่าทันความคิดเฮาดอก ถ้ามันคิดไป โอ้ คิดไปก็มีแต่ความวุ่นวาย บ่เห็นว่าสิได้ดังที่คิด มันก็กลับมา นี่ ฝึกไปเรื่อยๆ ซะก่อน ฝึกไป แล้วมันสิอยู่ของมันเอง เห็นของมันเองดอก มันก็เลยเกิดกลายเป็นว่าเฮานี่ รู้เฉยๆ ดูเฉยๆ ได้ยินเฉยๆ ได้กลิ่นเฉยๆ มันบ่คิดบ่นึกหรอก มันก็อุเบกขาเท่านั้นแหละ อารมณ์อันใดอันหนึ่งเกิดขึ้นบ่ได้แล้ว นั่นแหละ ฝึกไปเรื่อย เฮ็ดไปเรื่อย ยืนอยู่ก็รู้สึกโตเด้ เดินอยู่ก็รู้สึกโตนะ นั่นแหละ ทั้งว่าฐานที่ตั้งแห่งจิตเป็นเรื่องใหญ่ เป็นเรื่องสำคัญ เป็นเรื่องที่ต้องทำความเข้าใจ และเป็นเรื่องที่อย่าหนีออก กายเวทนาจิต จิตเวทนากาย ธรรมคือสิ่งทั้งหลายทั้งปวงที่กระทบสัมผัสรู้สึก ไม่ควรเข้ามาคิดนึกให้ได้ดังใจ เพิ่นว่าไม่ควรเข้าไปยึดมั่นถือมั่น สิ่งทั้งหลายทั้งปวงไม่ควรยึดมั่นถือมั่น เพราะหยัง มันก็แค่เกิดกับดับ ที่เกิดแล้วไม่ดับ เพราะเราเอามาคิดใคร่ครวญพิจารณา อยากให้เป็นอย่างนั้นอย่างนี้ อยากได้อย่างนั้นอย่างนี้ นี่ อารมณ์เลยเกิด เพราะว่าเฮานำมันเข้ามาคิด เลยเกิดความพอใจ ภพเกิดแล้ว ไม่พอใจ ภพเกิดแล้ว นั่นแหละ ทิฏฐุปาทานหมายถึงเอาความคิดเห็นของตัวเองเป็นใหญ่ นำสิ่งทั้งหลายอันเป็นรูปเป็นรสเป็นกลิ่นเสียงมาคิด สีลัพพตุปาทาน อยากให้เป็นดังที่ตัวเองเคยได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา กามุปาทานตามความพึงพอใจของตน อัตตวัตถุปาทาน ความรู้สึกที่เกิดขึ้น นั่นแหละ อัตตาตัวตนเกิดแล้ว ภพเกิดขึ้นแล้ว ชาติชรามรณะเกิดตาม ถ้าเฮาตายตอนนั้น ในขณะที่เฮาคิดและมีความรู้สึกก็เป็นไปตามอารมณ์ พอใจก็ไปเกิด แต่พอใจในทรัพย์สมบัติต่างๆ ส่วนมากก็คืออบายภพ อบายภูมิ แต่พอใจในธรรมก็อย่างหนึ่ง พอใจแค่ว่าได้สวดมนต์ก็เอาละกู ได้ทานก็เอาละกู ก็ไปเกิด เกิดสวรรค์ แต่ว่าถ้าเฮาทรงอยู่ เพ่งอยู่ นิ่งอยู่ ก็สิเห็นความคิดต่างๆ ที่มันสิคอยแล่นไป คิดเรื่องนั้นเรื่องนี้ ความรู้สึกตัวก็ดึงขึ้นมาเอง มันสิคอยเป็นไป จั่งว่าคำว่าละ คือไม่นำสิ่งทั้งหลายต่างๆ มาคิด เรียกอีกอย่างหนึ่งว่าสัญญาเวทยิตนิโรธ ต่างๆ ที่เฮาเห็นบุคคลสัตว์สิ่งของ อีหยังมันบอกว่าหญิงว่าชาย ก็สัญญา หรือสัญชาตญาณก็ว่าได้ ผู้หญิงผู้ชายคนเฒ่าคนแก่ เด็กน้อย รถสีเขียวเหลืองแดง นี่ มันก็รู้ไปของมัน บ่จำเป็นต้องเอามาคิด คืองามแท้ ราคาเท่าใดนอ อยากได้เด้ นั่น มันมีความพอใจแล้ว โอ้ย คันนี้บ่งาม นั่น บ่พอใจละ นี่ล่ะ เปรียบเทียบให้ฟังเบิ่ง ถ้าเฮาบ่นำสิ่งที่ตา หู จมูก ลิ้น กายกระทบสัมผัส รู้สึกเฉพาะเพียงกาย เข้ามาคิด เวทนาหมายถึงความพอใจและไม่พอใจ แม้กระทั่งอุเบกขา มันยังเกิดขึ้นบ่ได้ อุเบกขาเวทนานะ เกิดขึ้นบ่ได้ มันก็นิโรธ นิโรธะดับ นั่นแหละ ดับแหละ ดับภพดับชาติได้ คำว่าดับ ดับคิด หยุดคิด อสังขตธรรม ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง เพิ่นเอิ้นว่าสัพเพธัมมานารังอภินิเวสายะ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งใดทั้งปวงนั้น มีเพียงแค่เกิดกับดับเท่านั้น ที่มันเกิดแล้วไม่ดับเพราะเราคิดอยากได้และอยากเป็นนั่นแหละ เฮ็ดอยู่แค่นี้เท่าตาย เอาเถอะ บาดสิตาย สิ่งสุดท้ายสิพึ่งได้คือลมหายใจตัวเอง แค่นั้น วึบเข้าสู่ลมหายใจ ดับปุ๊บ บ่ต้องกลับมาเกิดอีก อย่างน้อย อย่างน้อย ต่ำสุดแล้วเด้ อนาคามี นั่นแล้ว อย่างสูงสุดก็ได้อรหันต์ตอนมีชีวิตอยู่ อย่างกลาง ได้อรหันต์ขณะที่สิ้นใจ นั่น อย่างต่ำ คิดเบิ่งว่าอย่างต่ำได้อนาคามี แปลว่าผู้ไม่กลับมายังโลกนี้อีก ผู้ไม่เกี่ยวข้องแล้วอยู่กับกาม จักบ่ล่ะ นั่นแหละ เอา ไปละ พอ